ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ ขอกราบพ่อแม่ครูบาอาจารย์ ขอเจริญพรญาติโยมเฮา เป็นจั่งใดน้อ ยาย สู้ไหวบ่ล่ะนี่ พอได้บ่ ยังหลายตัวเนาะ ที่นั่งหลาย อาสนะหลาย หลายกว่าคนเด้นี่เนาะ แล้วก็เก่งอยู่เด้เนาะ ปีนี้นึกว่าสิบ่ได้มาคือกัน แต่ปีนี้ก็ได้ เพิ่นมุ่นมาแต่วันที่ 8 อาจารย์อภัยเพิ่นมุ่นมาแต่วันที่ 8 เพิ่นว่ามาเทศน์ตอนเช้าเพิ่นนะ ก็แบ่งรับแบ่งสู้ ว่าบอกเพิ่นจักสิได้มาบ่ได้มาเด้อว่า วันที่ 8 นี่ก็หาผู้ใหม่ได้บ่ บอกเพิ่น มันอยู่ไกล มันออกอยู่พู้น อยู่ปากซ่องพู้นเนาะ ก็เลยคิด มันเพิ่งลงไปนะ เพิ่งลงไปงาน จากงานหลวงปู่ศรีเฮานี่ก็เพิ่งลงไป มันก็คิด การเดินทางมันก็ไกลพอสมควร ก็แบ่งรับแบ่งสู้ เอาวันที่ 9 วันที่ 10 ซะว่า ที่ 9 นี่บ่แน่ว่า ก็ 50 50 กันนะ ถ้ามีหมู่ก็อาจจะได้ไปเด้อนะ บอกเพิ่น วันที่ 9 นี่ก็ได้ พอดีอาจารย์มาแต่พู้น มาแต่ป่าจีน ขึ้นมารับเด้นี่ก็ได้ จั่งได้มา แต่ได้ขึ้นมาอีกปีนี้ก็ได้ อย่าบ่ได้มา แม่ออกเอ้ย แบ่งรับแบ่งสู้เพิ่นอยู่ จั่งไปเห็นญาติโยมโนนจิกเฮา บ้านเฮา มีบ่ล่ะโยมโนนจิก มีบ่ล่ะนี่ ฮะ มีโยมทางอื่น ฮะ มีจักคนโนนจิก อ้าย บ่มีเด้นี่เนาะ เบิ่งดู ยกมือเบิ่งดู โอ้ บ่เป็นหยังเนาะ ถือว่าบารมีอาจารย์กำไพ นภัยเพิ่นเนาะ เพิ่นมีบารมีเด้ แม่ออก อาตมานี่บวชโดนซื่อๆดอก บารมีน้อย ศาลานี่ว่ามันใหญ่กว่าเพิ่น แต่บ่มีคนไปนั่งสิเด้ แม่ออก สร้างได้ศาลาอาตมา สร้างศาลาใหญ่อยู่ ศาลาบักใหญ่สองชั้น ก็คือสงสารศาลาเจ้าของอยู่ โอ้ ใหญ่แต่ศาลาตัวนี่ว่ะ ใหญ่แต่ศาลา แต่ว่าคนบ่มีไปนั่งบัดนี้ ก็คือสงสาร เห็นศาลาใหญ่แล้วก็ถู เช้า ยามแลงก็ไปถูไว้ แต่บ่ถูก็บ่ได้อีก ทำความสะอาด มันสกปรกเนาะ พระก็น้อยบัดนี้ บางปีก็อยู่สององค์ สองสามองค์ สี่องค์ เอาแล้วแต่บัด บางปีก็มีหมู่ ปีบ่มีหมู่ จั่งว่าอาตมาก็ได้มาอีกปีนี้ ก็มาชมบารมีเพิ่นนี่ล่ะ เห็นญาติโยมสนใจเนาะ แม้จะมีน้อยมีหลายก็ดี ผู้ประพฤติปฏิบัตินี่ก็ โอ้ เอาใจใส่เนาะ บ้านเฮาเอาใจใส่ จักเห็นบ่เห็น จักเข้าใจบ่เข้าใจ แต่ว่าพอเฮ็ดแล้วมาจั่งซี้ก็พอเฮ็ดอยู่เด้เนาะ แม่ออกเนาะ มาฟัง มาปฏิบัติ มาหา แต่ว่าคันเว้าเรื่องการปฏิบัติกับเรื่องความม่วนก็สู้ความม่วนบ่ได้เด้บาดนี้ ถ้ามีหมอลำ มีหนังสิ โอ้ ยังเต็มอยู่เด้นี่เนาะ แม่ออก แม่นอยู่บ่ แม่ออก คันได้เฮวๆจักหน่อยแหน่นี่ โอ้ย เรือนวัดซ้ำนี่บ่พออยู่เด้นี่ ยังเต็ม แต่ว่าถ้ามาจั่งซี้ละยาก จั่งว่าเป็นหยัง สัตว์โลกเกิดมา มันบ่คือกัน แม่ออก ความเห็นบ่คือกัน นิสัยบ่คือกัน คนบ่คือกัน บางคนก็ตาเข แม่ออก บางคนก็เตี้ยปอกกอก ผมหยิก ตาเดียก ปากแหว่ง แขนง่อย ขาง่อย นิสัยต่างกัน แต่ว่าสัตว์โลกสร้างนิสัยมาต่างกัน สร้างคุณงามความดีมาต่างกันเด้ จนมื้อนี้มาย้ำ ย้ำนี่นะ ย้ำ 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 คือตีตะปูนี่นะ ตีทีเดียวนี่มันบ่เข้า เข้าน้อยเดียวนะ ตีเข้าไปอีก ตีค่อยก็บ่เข้าเด้ เอาจนว่าเบิดเหี่ยวมันแฮงพุ้นน่ะ ราะหยังมันแข็ง ไม้มันแข็งนี่สิไปเฮ็ดค่อยๆ บ่ได้ ของมันแข็งคือกันกับเฮานี่แหละ เฮานี่อิหยังมันแข็งอะ โลภโกรธหลงนี่ มันหนา คือเหล็กเข้าสนิมนี่ ถ้าเข้าแล้วออกยาก คนคือกันเด้แม่ออก คนเฮาเกิดขึ้นมานี่ เกิดมาได้เพราะหยัง เพราะมีความโลภ ความโกรธ ความหลง แม่นบ่ เกิดขึ้นมาได้ก็เพราะตัวนี้ แต่ว่ามื้อนี้พวกเฮานี่ ก็มาทำลายตัวนี้ เฮาเข้าใจบ่แม่ออก เห็นแล้วบ่ เพิ่นเว้านี่ โอ้ ครูบาอาจารย์เว้านี่ บ่ต้องมาเกิด เฮ็ดจั่งใดเฮาสิบ่ต้องมาเกิดอีกบาดนี้ เฮ็ดจั่งใดบาด เกิดแล้วก็ตาย ตายแล้วก็เกิด เกิดแล้วก็ตาย มันบ่จบบ่สิ้น จะหาทางพ้นทุกข์ มันให้หาทางพ้นทุกข์ หาไปเฮานี่ หาไปวัดนั่นแหน่ ไปวัดนี่แหน่ ครูบาอาจารย์ดีๆ ก็ไปแล้วบาดนี้ เห็นแต่ละวัดได้ยินข่าวว่าเพิ่นเว้าดี ให้เว้าให้เข้าใจ เทศน์ม่วนเทศน์ดี นี่วัดดังๆ น่ะ เฮาก็ไปแสวงหา นี่คือว่าแสวงหา เป็นหยังแสวงหาแม่ออก ก็เพราะว่ามันบ่ทันได้พ้นทุกข์ แม่นอยู่บ่ เฮาหาทางพ้นทุกข์ ถ้าเฮาบ่เห็นทางพ้นทุกข์นี่ ยังบ่ทันเบิดนี่ มันก็ต้องเฮ็ดอยู่จั่งซี้ล่ะแม่ออกเอ้ย เดี๋ยวก็เจ็บแข้งเจ็บขา เดี๋ยวเจ็บแข้งก็เปลี่ยนขาทีละ เปลี่ยนท่าจั่งซี้นะ เปลี่ยนท่าเปลี่ยนทาง ลุกแหน่นั่งแหน่ จั่งซี้แหละการหานี่ มันต้องต่อ มันต้องสู้นะ สู้ เพราะว่าหยัง สู้เพราะว่าเฮามันยังมีทุกข์อยู่นี่นะแม่ออก เว้าวันไหนมันคือเก่าบางคนน่ะนะ เว้านี่คือเก่านะ อาตมาก็เว้าอยู่ประจำเนาะ เคยมา ปีกายก็มา อยู่นี่ก็มาอยู่ ปีก่อนก็มาเด้แม่ออก จำได้บ่ล่ะแม่ออก จำบ่ได้ดอกเนาะ เพราะว่ามันก็เฒ่าลงในคนเฮาก็ อาตมายังจำบ่ได้คือกัน หรือว่าบางคนก็บ่ได้มาจั่งซี้ล่ะเนาะ คนก็บ่ได้มา เห็นเทื่อ ก็เฮ็ดกันเทื่อสองเทื่อนี่จำบ่ได้ นอกจากคุยกันอยู่เป็นอาทิตย์เป็นเดือนน่ะ เพิ่นน่ะ บัดนี้ แนมเห็นซื่อๆ แบบแป๊บก็จำได้เด้ ถ้ามาเห็นกันแป๊บๆ นี่จำบ่ได้ดอกเนาะ มันต้องเห็นกันโดนๆ คุยกันจนว่า ท่าทางกิริยา เห็นแป๊บๆ ก็ว่ามันผู้นั้นตัวนี่สินะ มันจั่งจำได้ เดี๋ยวพวกนี้พวกเฮาก็มาหาทางพ้นทุกข์ ตั้งใจเด้อแม่ออกเด้อ เฮ็ดจั่งใดสิพ้นทุกข์ มันก็ทุกข์แท้โลกนี่ มันทุกข์ก็เพราะเฮานี่แหละแม่ออก มันก็คือว่านั่นแหละ คือว่านั่น นิสัยคนเฮานี่มันก็แตกต่างกันคือว่านั่นแหละ เว้าเรื่องหนอน หนอนมันก็ว่ามันอยู่ดีกินดี แม่ออก คือคนเฮานี่แหละ คนเฮานี่ทุกข์ปานใดก็ว่าเจ้าของทุกข์เด้ เว้าเรื่องหนอนให้ฟังแม่ออก เคยได้ยินบ่เรื่องหนอนน่ะ หนอนไปตกอยู่ในส้วม เคยได้ยินอยู่บ่ โอ้ มันว่ามันอยู่ดีกินดีมีความสุข มันว่า สบาย บ่ต้องลำบาก มันว่า หนอนนี่ จั่งใดจั่งได้เกิดไปเป็นหนอนน่ะ แต่ก่อนก็คือเฮานี่แหละ คนเฮานี่ สัตว์โลกเกิดขึ้นมา ก็เวียนไปเวียนมาก็ไปทีเดียว คนที่บ่เชื่อน่ะมันหลาย เฮาเชื่อทางที่บ่เชื่อนั่น พระพุทธเจ้าเพิ่นเว้า เกิดยุคใดตอนใดก็อย่า แม่ออกเอ้ย ถ้านิสัยเฮามันบ่เอาแล้ว มันบ่ยอมแล้วนี่ มันบ่มาเด้ แม้พระพุทธเจ้าจะนั่งประกาศนั่งเทศน์ให้ฟัง กอกใส่หูเฮานี่ นั่งอยู่ต่อหน้าเพิ่นนี่ เกิดตอนนั้น มันก็บ่ไป นิสัยบ่มี คนเฮานี่นิสัยบ่มี แต่ว่ามันได้เวียนว่ายตายเกิด ภพน้อยภพใหญ่ เพิ่นว่า แต่คือเว้า คนเว้าแหละ เกิดเป็นนั่นเกิดเป็นนี่ เนี่ยเกิดเป็นหนอนนี่แหละ แต่ก่อนก็เป็นคน ยังได้เกิดเป็นหนอน เว้าเรื่องหนอนมันจบจักหน่อยเนาะ แต่ก่อนหนอนนี่ก็คือเฮานี่เด้แม่ออก มีตาสองนี่ มือสอง ขาสองนี่แหละนี่ หูสองนี่ จมูกก็สองนี่ ปากหนึ่งคือเฮานี่แหละ หาอยู่หากินไป ตามภาษาสัตว์โลก หนอนนั่น แต่ก่อนนี่ ก็มีเสี่ยวผู้หนึ่ง แต่ก่อนบ่ทันได้ตายเป็นหนอนนั่นน่ะ เสี่ยวผู้นั้นก็ สี่ยวฮักเสี่ยวแพงกันนั่นน่ะ อยู่นำกัน เพิ่นว่า เสี่ยวผู้หนึ่งพัดคนเข้าวัดเข้าวา มีศีลมีธรรม รักษาศีลให้ทานนั่นเนาะ ผู้นั้นตายแล้วไปเกิดเป็นเทวดา เสี่ยวผู้หนึ่งอะ กินเหล้าเมาสุราเที่ยวกลางคืนคือเพิ่นเว้า บ่มีศีลมีธรรม ตายแล้วไปเกิดเป็นหนอน มันก็ให้ข้อคิดแม่ออกซื่อดอก คิดได้ก็ดี คิดบ่ได้ก็บ่เป็นหยัง ก็เว้าให้ข้อคิดกันฟัง ค่าเข้าใจ ถ้าว่าอยากเกิดมาเป็นหนอนซั่นนะ ถ้าอยากพ้นทุกข์ ว่าเฮ็ดให้พ้นทุกข์ เอาภพนี่แหละ ชาตินี่แหละ ชาติปัจจุบันนี่แหละ ให้พ้นทุกข์ บ่ต้องมาเกิด เพิ่นเข้านิพพานนั่นน่ะสินะ นี่คือทุกข์แท้ทำนอง ตายแล้วเกิดเป็นหนอนน่ะ ผู้กินเหล้าเมาสุรา คนเฮาเกิดอยู่นำกันโดนก็ตายเด้เนาะ ว่าผู้เกิดโดนบ่โดนก็อย่าเด้ แม่ออก เพราะว่าแก่แล้วจั่งตายบ่แม่นเด้ แม่ออกเด้ เฒ่ายังตาย แก่ยังตาย เจ็บยังตาย ป่วยยังตาย บ่แม่น ถึงเวลามัน อยู่ซื่อมันก็ตาย เบิดลมหายใจ ลมบ่เข้า ลมบ่ออกซั่นเด้ ตายซ้ำ เป็นธาตุแข็งกระเดอนี่ ธาตุสี่ เพิ่นบอก เพิ่นครูบาอาจารย์นั่น จั่งว่ามาฟัง นี่สิเว้าหยังน้อ ก็คิดอยู่ ว่าธรรมะดีๆ ครูบาอาจารย์เว้าให้ฟัง แต่ก็ย้ำอีกไปอีก ย้ำลงไปตัวเก่า ใกล้ๆ เคียงๆ นี่แหละ แม่ออก มันอยู่ตรงนี้แหละเนาะ ซ้ำนี่มันก็ยังบ่ทันเห็นจั่งซี้นะ ก็ย้ำกันจั่งซี้แหละ ให้พระเจ้าเพิ่นก็พยายามย้ำคือกัน ธรรมะ ให้เข้าใจ เนี่ย หมู่เทวดาน่ะ เพิ่นไปเกิดเป็นเทวดาแล้ว เพิ่นว่า หมู่นี่อยู่ไสน้อ ตายแล้ว ไปอยู่ไส เพิ่นว่า โอ้ย เทวดาก็มีหูทิพย์ตาทิพย์ แม่ออก จะเป็นเทวดาเด้ คือเทวดาคือพวกเฮานี่แหละ แม่ออก ก็รักษาศีลห้า ก็รักษาศีลห้าดีเด้ แม่ออก ทานก็ทาน ภาวนาก็ภาวนาดีเด้ เพื่อจะไปเป็นเทวดา มันไปได้เป็นได้ง่ายๆ เด้ เทวดานี่ เฮ็ดสุรุ่ยใส่ร้ายมันก็บ่ได้เป็นนี่ แม่ออก ก็บ่ได้ไปเกิดจั่งซั่นน่ะ มันก็ไปตามกรรม คือเพิ่นบอก คือครูบาอาจารย์บอก เพิ่นเทวดามันก็ว่า หมู่ไปอยู่ไส เพิ่นว่า มองด้วยตาทิพย์ผู้มีบุญ ตาทิพย์นี่มองไกล มองไกล เพิ่นว่า เห็น โอ้ย หมู่นี่ไปเกิดอยู่ในส้วมพุ้น เป็นหนอนนี่ ลอยตุ๊บป่อง ตุ๊บป่องอยู่พุ้นว่า สงสารหมู่ สงสารหมู่ว่าหมู่นี่ไปทั้งทุกข์ไปลำบาก แม่ออกเอ้ย เทวดานี่นึกสงสาร ผู้มีเต็มเทวดานี่ก็จิตใจก็มีเมตตาพอสมควรน่ะเนาะ จึงเป็นเทวดาได้ นี่ผู้มีศีลมีธรรม นี่สงสารจากส่วนหมู่ ว่าหมู่ลำบากเลย จะชวนไปอยู่นำซั่นเด้ หมู่ ไอ้เทวดานี่ ว่าหมู่นี่ลำบากหลาย แม่เทวดาคิดจั่งซั่นเท่านั้น เขาปึ๊บ เขาไปโลดเด้ แม่ออก คือเฮายืดแขนออกแขนเข้านี่ คือบุญของผู้เป็นมีบุญนี่บ่ยากเด้ ไปไสก็ไปง่าย ไปด้วยบุญด้วยกุศลน่ะ แม่ออก คิดปั๊บฮอดปั๊บโลดเด้ จะไปไสปึ๊บโลดเด้ นี่คือผู้มีญาณ ให้บุญกุศลนี่ ผู้เฮ็ดถึงเฮ็ดฮอดจั่งซี้นะ คิดปั๊บไปถึงไปยืนอยู่ปากส้วมเทวดานี่ ว่าอยากชวนหมู่ไปขึ้นไปอยู่นำนี่ เทวดานี่ ว่าจากกันโดน หนีไปกันโดนก็ย้านหนอนนี่จำบ่ได้อีกแล้ว บาดนี้ เพราะหนอนนี่ คิดเบิ่งว่าเฮานี่ หันหลังก็ลืมแล้วแม่นบ่ แม่ออก หนีกันโดนแล้วก็ย้านจำบ่ได้ หนอนเทวดานี่ก็เป็นผู้ที่มีบุญก็เฮ็ดให้หนอนนี่จำได้ จั่งจำได้นะ หนอนโผล่ขึ้นมาเห็นหมู่ยืน โอ้ย ว่าซั่น จำได้หนอนนี่ ไปจั่งใดมาจั่งใดหมู่ ซั่น สิไปไสน้อ ว่าซั่น หนอนถาม จำได้เด้ โอ้ย ว่าซั่น ก็มาหานี่ล่ะ มาหาโตน่ะ บ่ได้ไปไสดอก ว่าซั่น โตไปไสมา ไปไสมา หนอนถาม โอ้ย เฮาก็ไปเกิดเป็นเทวดา ว่าซั่น โอ้ย บนสวรรค์พุ้น ว่าซั่น มานี่ก็อยากมาชวนโตนี่แหล้ว ว่าซั่น ไปอยู่นำ เทวดาว่า อ้าว หนอนได้ยินว่าอยากชวนอยู่นำน่ะ เทวดานี่มันดีแบบใดล่ะหมู่ โอ้ย เทวดาก็ดีแล้วเนาะ ว่าซั่น เทวดานี่มีอาหารการกิน มีนางฟ้านางสาว สาวสวรรค์ มีวิมานอยู่ บ่ต้องทำการทำงาน อยากหยังก็คิดเอา นึกเอาแล้วหมอ ว่าซั่น มีคนดูแลอุปัฏฐากนางฟ้านางสาวสวรรค์มากมาย สวยๆ งามๆ เทวดาบอกให้ฟัง ว่าเฮาเห็นโตลำบาก ก็เลยอยากชวนมาอยู่นำ เทวดา ห่วย นอนได้ยินว่าเทวดานี่สิได้กินนี่ มันได้กินโลดเด้ ต้องคิดก่อนจั่งซี้นะ คิดก่อนจั่งได้กิน แม่ออก นึกก่อนจั่งได้กินบาด แต่หนอนนี่บาดนี่มันบอก มันคิด มันก็คิดอีกแบบหนึ่งบาด โอ้ย โตนี่คือสิลำบากเนาะหมอ ว่าซั่น หนอนว่า โตได้กินนี่ต้องคิด ว่าซั่น ต้องนึก โอ้ย เฮาสงสารโตหลาย ว่าซั่น เอาจั่งซี้ซะหมอ มาอยู่กับเฮา ว่าซั่น หนอนชวน หม่องของเฮานี่ โอ้ย ว่าอาหารการกินนี่สมบูรณ์สมบูรณ์ ถึงเวลามีคนมาส่ง ว่าซั่น เช้าแลงก็มีคนเอามาให้แล้ว ลืมตาอ้าปากก็ได้กิน ว่าซั่น จั่งซี้ล่ะ แม่ออก หนอนมันคิดจั่งซั้นเด้ เอาสิ โตมาอยู่กับเฮา สาวๆ สวยๆ หนอนก็มากมาย ที่อุปถากก็มีอยู่ ว่าซั่น สาวๆ สวยๆ นี่มากมาย หนอนนี่ ว่า หม่องว่างก็พอมี ว่าซั่น แม่ออก ทั้งๆ ที่ว่าเทวดานี่สงสาร คือยังพุทธเจ้าสงสารสัตว์โลกนี่แหละ แม่ออกเอ้ย เห็นว่าทุกข์ เห็นว่าลำบาก ก็อยากบอกหนทาง ให้ประพฤติปฏิบัติ หาทางพ้นทุกข์ แต่ว่าคนเฮามันก็บ่เห็นคือกับหนอนนี่แหละ คือเทวดา เห็นว่าหมู่ลำบาก อยากชวนไปอยู่นำ ก็สิดึงหมู่ลงไปอยู่นำ บาดนี้หนอนนี่ ใจอ่อนบ่แม่ออก คันเป็นแม่ออกใจอ่อนอยู่บ่ สิไปอยู่บ่ อยู่จั่งซั้นน่ะ เฮ้อ ไปบ่ ก็บ่ไปโลดเนาะ ก็ฮู้จักว่ามันหยัง มันของมันเป็นปฏิกูล ของเน่าแม่นบ่ ของเขาถิ่มแล้ว เขาบ่เอาแล้ว ก็เป็นเฮานั่นน่ะ เห็นแล้วบ่เอา แต่หนอนว่าของอาหารโปรดของมันนี่นะ นี่แหละยังว่าเนาะ เทวดานี่ หมู่นี้ซั่นแหละก็ห้วยบ่ได้แล้ว ก็ลากลับเท่านั้นเดียว ซั่นเฮาก็สิลาโตกลับแล้ว ว่าซั่น แต่โตก็อยู่กันให้มีความสุขเด้อ ว่าซั่น กับสาวโต อาหารโตเด้อ สาวๆ สวยๆ นั่นน่ะ อยู่กับให้มีความสุขเด้อ ว่าซั่น แม่หนอนนี่จั่งซั้น โตก็โชคดีไปหมอ ว่าซั่น อาหารทิพย์สาวโตก็ให้ อาหารทิพย์โตก็ให้มีความสุขความสบาย ความอันนี้ซะ ว่าซั่น อยู่ต่างคนต่างอยู่ ว่าซั่น พออยู่พอกินนี่ ดูแม่ออก จั่งว่าสัตว์เกิดขึ้นมานี่ก็คล้ายๆ กันบาดนี้ แม้จะเกิดเป็นคนอยู่ก็จริง เป็นอยู่ก็จริง ก็มาคิดว่ามันก็นิสัย แต่ละคนเนี่ยมันบ่คือกันบาดนี้ ผู้ที่เห็นผิดบาดมันมากมาย หลาย เห็นบ่ล่ะ คือจั่งมานั่งฟังเทศน์ฟังธรรม ปฏิบัติธรรม สิออกจากทุกข์นี่มันมีน้อยบาด ถ้าได้ยินเสียงตึ๊ดตึงตึ๊ดตึงน่ะ โอ้ย แม่ออกเอ้ย เอาอีก เอาอีก หั่นแหล้ว บ่ง่วง บ่เหงาแล้ว สองมื้อสามมื้อก็ได้ ยิ่งเล่นการพนัน เล่นไฮโลการพนันจั่งซี้ สามมื้อสามมื้อ สามมื้อสามคืน เจ็ดมื้อเจ็ดคืน ก็ได้ ใจสู้ มันเป็นจั่งซั้นเด้ แต่ว่าธรรมะของพุทธเจ้าที่ขึ้นบอกสัตว์โลกว่ามันทุกข์หลาย เกิดขึ้นมานี่ เห็นบ่ล่ะ มีลูกก็ทุกข์เพราะลูก เพิ่นว่า มีผัวก็ทุกข์เพราะผัว มีสามี มีภรรยาก็ทุกข์เพราะภรรยา มีหยังก็ทุกข์เพราะอันนั้น โอ้ เพิ่นบอกความทุกข์ให้เห็นทุกข์ แต่ว่ามันก็บ่เห็นดอก เรื่องมาฟังธรรมมื้อนี้แหละ ครูบาอาจารย์ก็พยายามเน้น เน้น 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 บัดมันไปจำแต่สิ่งที่บ่ดีบาดนี้ มันเป็นจั่งซั้นน่ะเด้ แม่ออก จำของบ่ดีบาดนี้ ไผสิบ่ผิดเกิดมาในโลกนี้ แม่ออก คนธรรมดาก็ผิด เฮ็ดผิด คนมีศีลห้าก็ผิด ก็เฮ็ดผิด คนมีศีลแปดไปเฮ็ดผิดมันก็ผิด คนมีศีล 10 เฮ็ดผิดมันก็ผิด คนที่มาบวชศีล 227 เฮ็ดผิดมันก็ผิด บาดเฮาไปจำเอาแต่ของที่มันผิดๆ บาด ของที่ดีๆ เฮาบ่เอาไปใส่ใจเด้ โอ้ย ว่าซั่น เพิ่นมาบวชต้องนมต้องนาน เห็นยินข่าวละใจท้อใจถอย แม้จะเข้าวัดมานมนานบางคน ยิ่งบ่เข้าแฮ่งแล้วเลย บัดคนเข้ากันแล้วบัด เฮาก็จำเอาแบบนั้น จำแต่สิ่งที่บ่ดีบัด เอาของที่บ่ดีไปใส่ใจจั่งซี้นะ ของที่ดีบาดนี้เพิ่นอยู่ ผู้ประพฤติปฏิบัติดีปฏิบัติชอบ ครูบาอาจารย์ที่เพิ่นอยู่ได้ บ่มีหยัง คือจั่งพุทธเจ้านี่ เฮาบ่จำเด้ แม่ออก มองข้ามอยู่เด้บาด มองข้ามพระพุทธเจ้า เฮาไปจำเอาที่สิ่งจั่งซั้น บางคนบ่เข้าวัด บ่กราบพระ เห็นแล้ว โอ้ เบื่อหน่าย บางคนเปลี่ยนศาสนา ทางอาตมาได้ยินมื้อหนึ่ง จ้างคนหนึ่งลาวมาส่งอยู่รถ เอ้า ยังใส่บาตรอยู่บ่ ลาวว่า ลาวว่า ผมได้ศึกษาธรรมะ ผมก็เลยเข้าใจ ลาวว่า ไอ้คนบ่เข้าใจก็ยังว่าไปใส่เฮ็ดหยังบาตร แต่ผู้เข้าใจก็ มันก็มีน้อยบาดนี้ มี 100 คนสิ มีจักคนหนึ่งบ่ แต่ว่าคนเฮานี่ คันบ่เปรียบแล้วก็สัตว์โลกเกิดขึ้นมาในโลกนี่มันมากมายเด้ แม่ออก หลาย จั่งซี้นะ เนี่ย ผู้สิมานั่งหลับหูหลับตาฟังจั่งซี้ให้เข้าใจนี่ เห็นบ่ ก็มีน้อย บัดผู้มาแล้วก็บ่ มันก็คือว่าน่ะ นิสัยคนมันก็ต่างกัน เอาจริงแน่ บ่จริงแน่ บาดนี้ มันก็ยังเข้าบ่ทันถึง มันก็ต้องเฮ็ดจั่งซี้เด้อ แม่นเข้าบ่ถึง บ่เข้าใจ มันก็ต้องเฮ็ดต้องทำ นะ มันก็ทุกข์แล้วทุกข์อีก จั่งซี้ล่ะแม่ออก มันบ่ทันเบิดเด้ เนี่ย บ่ทันเบิดมันก็เป็นจั่งซี้ ก็มาเสียอกเสียใจ ฮ้องไห้ รำพึงรำพันกับสิ่งต่างๆ นานาอยู่ในโลกนี้ ของดี ของดี ของเฮา ของเฮา ของกู ของกู จั่งซี้นะ เป็นจั่งซั้นนะ รำพึงรำพัน เข้าใจยาก ธรรมะนี่มันเข้าใจยากอยู่ ก็บ่ได้ว่า แม้แต่อาตมาคือกัน ก็ได้มาศึกษา ได้มาอดทน โอ้ แม่ออกเอ้ย ทรมานคือกัน ก็มาบวชนี่ก็แม่นของง่าย คือเพิ่นเว้าน่ะ ถ้าบ่ผ่านก็คือผู้เฮ็ดผิดก็บ่ผ่าน ก็ต้อง บางคนก็สิ กำลังสิ คันว่าข้ามน้ำก็กำลังสิเหยียบลงจากเรือมันพกขวมก่อนก็ตายไป บางคนกำลังสิออกจากฝั่งก็ไปตายอยู่ข้างฝั่งหั่น บางคนก็ตายอยู่กลางแม่น้ำ บางคนก็ไปตายคือเพิ่นบอกน่ะ ไปตายอยู่ก่อนจะฮอดก็มี ผู้สิฮอดฝั่งก็น้อยบาดเท่านั้น ถึงฝั่งนี่น้อยหลายเด้ มันน้อย มันบ่ค่อยมี มันยาก คือกันกับเทวดานี่ไปบอกหนอนว่า โอ้ย มันลำบากนั่นน่ะ เทวดาว่ามันลำบาก อยู่กินลำบาก ให้มันเป็นของเน่าของเหม็น ให้ตัวทุกข์หลาย หมอ ส่วนตัวอยู่นำ เทวดาว่า เห็นตัวนี่ทุกข์ เห็นตัวลำบาก หนอนมันก็บ่ว่าจั่งซั้นเด้ แม่ออก มันว่ามันอยู่ดีกินดี อาหารก็ โอ้ย อยากกินยามใดก็ได้กิน อ้าปากก็ได้กินนะ ให้แม่ออก เอาจั่งซั้นอยู่บ่ ถ้าว่าอยากเป็นจั่งซั้นก็พยายามให้มันพ้นทุกข์เด้อ เอาชาตินี้ก็ได้ เร่งเข้า ยิ่งเฒ่ายิ่งพิจารณา เกิดแก่เจ็บตาย เห็นทุกข์ ถ้ายังบ่เห็นทุกข์นี่จั่งใดมันก็ต้องมาเกิดอีก เพราะหยัง มันยังม่วน ม่วนในตา ม่วนในหูนี่ มันม่วนอยู่ เห็นก็ยังม่วน ยังสนุกสนาน ยังอยากมาเกิด มันก็พ้นทุกข์ไปบ่ได้ เนี่ยจั่งว่าเพิ่นให้เห็นทุกข์ มานี่เห็นทุกข์ หาทางพ้นทุกข์จั่งซี้นะ เฮ็ดจั่งใดล่ะแม่ออก เฮาก็ต้องพิจารณาล่ะ แต่ก่อนก็บ่คิดว่าเฮาสิแก่เด้แม่ออก เคยคิดอยู่บ่ อาตมานี่ก็เคยว่าผู้เฒ่าอยู่เด้แต่ก่อน เห็นผู้เฒ่า โอ้ย เฒ่าแล้ว อย่ามาเว้าหลายนะ ว่าซั่น ว่าผู้เฒ่าซั่นเด้ เนี่ย พอตายแล้วนั่นจั่งซี้นะ เห็นผู้เฒ่าเพิ่นมาว่าให้ อยู่ซื่อๆ นี่เพิ่นว่า ว่าเจ้าของสิบ่เฒ่าแต่ก่อนแม่ออก มันเป็นจั่งซั้น เฮาบ่ได้มาภาวนา มันบ่เห็นเจ้าของ คือกันเด็กน้อย เห็นผู้เฒ่าก็ให้ผู้เฒ่าอยู่ซื่อๆ บ่ต้องมาเว้าหลาย ยิ่งผู้เฒ่าก็สงสารเด็กน้อย บาดเด็กน้อยมันฮู้จักความ บาดเด็กน้อยนั่น มันใหญ่ขึ้นมา มันก็เอาแต่ใจ อาตมานี่ โอ้ย มันเว้าเรื่องเจ้าของมันดื้อแม่ออก เด็กน้อยมันดื้อ อาตมาดื้อ ดื้อเด้แม่ออกแต่น้อย จำได้นี่ เห็นผู้เฒ่านี่ด่าเด้ อาตมานี่นะ เพิ่นนั่งอยู่นำทางนี่สิ อาตมาด่าเด้ ด่าผู้เฒ่านะ ด่าบ่เป็นตาฟังดอก บ่อยากว่า บ่อยากด่าแม่ออกฟัง บ่เป็นตาฟังคำด่าเด็กน้อย จำได้นะ จำน้อยๆ ด่าผู้เฒ่า ห้วย บักห่ามึง ลาวว่า มึงมาด่ากูเฮ็ดหยังล่ะ พ่อแม่เฒ่า ผู้เฒ่านี่ก็นั่งตันทางนะ อาตมาย่างไป ผู้เฒ่านั่งตันทาง นั่งคุยกัน บ้านนอกแต่ก่อนนี่เนาะ 40 50 ปีแต่ก่อน อาตมาก็จำได้อยู่ อาตมาก็อายุประมาณเท่าใด 5 6 ขวบ ก็ถึง 10 ขวบ บ่ทันถึงดอก แต่จำได้เด้ แม่ออก ยังนึกได้ว่าเจ้าของเป็นคนขี้ดื้อ เด็กน้อยนะ ด่าไป เต้นไป ด่าไป มึงด่ากูเฮ็ดหยังล่ะ เขาเจ้าว่า เออ มึงคือจังซี่ล่ะว่า เขาเจ้าว่าให้ เขาเจ้าก็ไปบอกพ่อพุ้นบาดนี้ บอกพ่อพุ้น ว่าแม่ออกเอ้ย ไปบอกพ่อก็โดนตีติล่ะบาดนี้ เออ แม่นบ่ล่ะ พ่อก็สอนน่ะ สอนลูก มึงอย่าไปบอกจังซั่น ไปด่าผู้เฒ่า เพิ่นว่า ก็ไห้เลย เด็กน้อยมันบ่จักก็ไห้เลย เจ็บอะ พ่อตีนี่บ่ตีธรรมดานี่ ในยกมือเด้ พ่ออาตมาตีนี่ จำได้นะ โอ้ย หลาบแล้ว ยอมแล้ว มึงหลาบแล้ว หลาบแล้ว มึงจื่อแล้ว มึงจื่อแล้ว จื่อแล้วเหรอ จื่อ จื่อ ทั้งจื่อทั้งหลาบนะ เราตีแต่น้อย คือเก่า เด็กน้อยมันดื้อ บาดก็ เด็กน้อยก็ไปตีเด็กน้อยอีก บาดนี่ตีผู้หญิงอะ ไปตีผู้นั้นตีผู้นี้นะ เด็กน้อย แล้วก็มาถึงเวลาก็มาฟ้องพ่ออีก บาด เอาอีกแล้ว ตีอีกแล้ว โดนตีอีกแล้ว โอ้ ทรมาน บางมื้ออาตมาเป็นเด็กน้อยบ่ได้กินข้าว มื้อ บางมื้อบ่ได้กินข้าวเด้ แม่ออก เพราะหยังบ่ได้กินข้าว ก็บ่กล้ากลับบ้าน เออ บ่กล้ากลับบ้าน เพราะว่ากลับบ้านนี่พ่อตี เพราะหยัง บ่มี ไปเฮ็ดเหตุบ่ดีไว้จังซี้นะ มันดื้อจังซี้นะ อดข้าวดูเลย เด็กน้อยแต่ก่อน ดื้อ ดื้อแต่มา เออ จังว่านี่แหละ จังว่าเด็กน้อยนี่มันบ่ฮู้จักหยังนี่เนาะ นี่เด็กน้อย เออ บัดใหญ่เป็นหนุ่มขึ้นมา อายุก็ประมาณ 13 14 ดื้อบ่เป็น ก็คนขี้อายบาด โอ้ย อาย อายบาด อาย อาย ขึ้นมาเว้าได้จังซี้ ถือว่าดีเด้ แม่ออก โอ้ย แต่ก่อนนี่ เออ ว่าให้ขึ้น อ้าย พระเณร ได้มาบวชแล้วก็ไปโปรดญาติโยมแหน่ ว่าซั่น โอ้ย แม่ออกเอ้ย ไข้แตกล่ะ เออ ไข้แตกสั่นคือลูกนกอยู่เด้ แต่ก่อน แม่ออกเอ้ย เออ มันก็ มันขึ้นมาเว้าง่ายๆเด้น้องสิเนาะ แม่ออกนั่งสิ สิมาเว้าอยู่ผู้เดียวคือคนขี้บ้าเนาะ เออ ก็เป็นเรื่องง่ายๆเด้ ไปเว้าว่าซั่นนี่ ก็มันทรมาน แม่ออกเอ้ย เออ จังว่าได้ บ่มาได้ก็จังใช้อยู่มาโดน หรือว่าบวชโดนอยู่โดน โดนซื่อๆดอก แม่ออก บวชได้ก็พออยู่โดนนะ เออ อยู่โดนซื่อๆก็บ่มีหยังดอก ธรรมะธัมโมก็บ่ทันเข้าใจเท่าใดดอก แต่ว่าก็อาศัยความอดทน แม่ออก ใช้ความอดทน นี่แหละ ฟังครูบาอาจารย์ ตามเฮ็ดตาม เฮ็ดตามเพิ่นนั่นนะ เฮ็ดตามเพิ่น เออ มันบ่อยากเฮ็ดก็เฮ็ด เพิ่นนั้นบ่อยากนั่งก็นั่ง บ่อยากภาวนาก็ภาวนา แต่ก่อนนี่ ครูบาอาจารย์มันเน้นเด้ เน้นในการประพฤติปฏิบัตินี่ เออ เน้น ผู้มาบวชใหม่ๆแต่ก่อนนี่ เพิ่นบ่ให้มีวิทยุ บ่ให้มีหนังสือพิมพ์แต่ละวัดนี่ ให้ตั้งใจประพฤติปฏิบัติ ศึกษาธรรมะ ถึงเวลาก็ต้องทำวัตร ตื่นทำวัตร ถึงเวลาก็ต้องมาทำจิต ถึงเวลาก็ต้องบิณฑบาต โอ้ เพิ่นเว้าไว้ เออ ให้มา ให้ตื่นให้ทัน ไผบ่ทันก็บ่ต้องฉันข้าว เพิ่นว่า บิณฑบาตนี่ ตื่นบ่ต้องทำวัตร บางทีมันก็ลงโทษ แต่ก่อนครูบาอาจารย์เน้นแฮง ในข้อวัตร มาบวชตอนนั้น ยุคนั้น เน้น เออ สอนแล้วสอนอีก บอกแล้วบอกอีก ปานนั้นมันก็ยังบ่อยากเอาเด้ แม่ออก เออ อาตมานี่ เว้าง่ายๆก็คือคนที่ได้อยู่ได้ก็คือว่าตอนนั้น ต้องบวชใหม่ๆเนาะ ศึกษาหน่อย ทั้งโลก แม่ออกเอ้ย เออ ทั้งโลกก็ อยู่ทั้งโลกก็ พ่อก็ลำบาก เออ คนจน ว่าไง คนจนบ้านเฮา หาอยู่หากินก็ลำบาก การศึกษาก็น้อย บาดนี้ อ่านหนังสือบ่ออก บาดนี้ แม่ออก อาตมาอ่านหนังสือบ่ออกเด้ โรงเรียน ป.1 โรงเรียน ป.3 นี่ อ่านหนังสือบ่ออก เออ แต่หั้นไปทุกมื้อ นิสัยนี่ขยัน แต่ว่าขยันเนี่ย ไปนั่งฟังก็ฟังซื่อๆกันเนาะ คือบ่แตก ก็บ่คิดเบิ่งแล้ว ก็บ่แตกต่างคนที่มาฟังธรรมนี่นะ คือมาฟังธรรมครูบาอาจารย์คือกัน โอ้ย เพิ่นบอกแล้วบอกอีก มันก็บ่เข้าใจจังซี้นะ มันก็บ่เข้าใจ มันก็บ่ เออ มันก็บ่ลงใจจังซี้นะ เพิ่นสิบอกเทศน์ก็เทศน์ลงไป ครูบาอาจารย์นี่ มันก็บ่เอาจังซี้นะ อ้า ว่าหลวงพ่อเพิ่นสิสอนนักธรรมตีบ่ นักธรรมหยังแต่ก่อน เพิ่นสิสอนเองหลวงพ่ออยู่วัด เจ้าของนี่ก็เลยมาเรียนนำเพิ่นนี่มื้อหนึ่งสองมื้อ ว้า ว่าถามหยังก็บ่ฮู้เรื่องแล้ว คนอ่านหนังสือบ่ได้เนาะ ตายเด้อบาดนี้ ถามวินัยข้อใดก็บ่ได้ ฝากของเขียวเป็นอาบัติหยัง นั่งใกล้ผู้หญิงสิเป็นอาบัติหยัง สองต่อสองเป็นอาบัติหยัง ก็ตอบบ่ได้แล้ว ของคนอ่านหนังสือบ่ออก ไม่ออก ตอนนั้น บ้า ว่าซั่น เอาจั่งซี้เด้อ ฉันข้าวแล้ว บอกหมู่ว่า ผมนี่สิบ่ไปเรียนเด้อ ว่า บอกหลวงพ่อแหน่ ผมสิไปปฏิบัติ ว่าซั่น ทั้งๆ ที่บ่เคยเดินจงกรม ไม่ออกมาบวชก็ในพรรษาเนาะ บวชก่อนพรรษานี่ บ่ค่อยได้เคยเดินจงกรมดอก ตอนนั้น บวชใหม่ๆ ผมสิไปปฏิบัติเด้อ ว่าซั่น บอกหลวงพ่อแหน่ เพราะว่าไปก็ไปตอบหยังบ่ได้จั่งซี้นะ ก็เลยไปได้กระติกน้ำฉันข้าวแล้ว ไปหลังวัด ไปเดินจงกรม ไม่ออก ตั้งแต่ฉันข้าวแล้ว ฮอดบ่าย 3 ตอนนั้นเด้ เดินก็เดินซั่นล่ะ บ่ฮู้เรื่องดอก เพราะหยัง เพราะว่าอ่านหนังสือบ่ออก ก็เลยไปเดินจงกรม เดินจงกรม เดินฮอดพุ้นแหละ ตั้งแต่ฉันข้าวแล้วฮอดบ่าย 3 ไปเดินอยู่หลังวัด หลังวัดก็เงียบเด้ แต่ก่อนนี่ มันในวัดป่าเฮานี่มันเป็นตาย้านตัว ไม่ออก วัดป่าเฮานี่ แต่ว่าอยู่ไสกันเด้ คนย้านผีนี่ โอ้ย มันสิอยู่ได้ อาตมานี่อยู่ได้ก็อยากตายกันนี่ เพราะคนย้านผีเนาะ อย่าเล่าเรื่องผี มันย้านอีหลีแต่ก่อนนี่ ซุมื้อก็ยังย้านอยู่เด้ ไม่ออก มันว่าเซาย้านเด้ แต่ก็สู้ได้อยู่ ไปเดินจงกรม เดินไปมื้อสองมื้อสามมื้อ ไม่ออก จากมื้อเป็นเดือนบาด เดินก็แปลกเด้ ไม่ออก ที่เฮาฟังบ่เข้าใจ ธรรมะฟังบ่เข้าใจว่า เฮาอยู่ไสมันก็ตาย จะมีเงินก็ตาย บ่มีเงินก็ตาย มีหมอก็ตาย บ่มีหมอก็ตาย หลวงพ่อเพิ่นเทศน์นั่นนะ มันจับเอามาคิด ไม่ออก มันจับเอามาคิด เพิ่นว่าอยู่ไสมันก็ตาย อยู่ดีกินดี มีบ้านมีซอง อยู่หยังก็อย่า มันตาย ถึงเวลามันตายแล้ว เพิ่นว่า มันเอามาคิด คิด คิด กินก็ตาย บ่กินก็ตาย มันก็คิดไป มันจักเอามาคิด บาดนี้ แต่ก่อนนี่ โอ้ย หลวงพ่อเทศน์นี่ มันน่ะหลับอย่างเดียว มันบ่ออก เนี่ย ฟังตัวนี้เข้าไป มันสิคิด แม่นไปเดินจงกรมสินะ จากวันเป็นมื้อสองมื้อเป็นเดือนมันยังไปนี่ มันสิคิด บาดเฮาก็เดินไปเรื่อย เฮ็ดไปเรื่อย บ่เซาเด้บาดนี้ ได้เฮ็ดเดินจงกรมบาดนี้ มันบ่อยากคุยบาดนี้ บ่อยากคุยกับไผ ไม่ออก แม้แต่พระเณรที่เฮาเคยคุยก็บ่อยากไปนั่ง บ่ไปสนทนานำเด้ ถึงเวลามันไป ถึงเวลามันตื่นบาดนี้ บ่ต้องบอก การภาวนามันเข้าใจในหลัก พอเข้าใจในธรรมะที่เพิ่นเว้า จิตมันก็นิ่งลง ดีลง หรือว่ามันสงบขึ้น ว่าง่ายๆ จิตฟุ้งซ่าน จิตอยากไปกลับบ้าน จิตคิดถึงพ่อถึงแม่ คิดถึงพี่ถึงน้อง มันดีขึ้น นี่ การภาวนา เดินจงกรม อานิสงส์ของมันเด้ อานิสงส์ของเดินจงกรม เฮาเฮ็ดอีหลีนะ ไม่ออก บางทีไหน ตั้งแต่ฉันข้าวแล้วฮอดบ่าย 3 เฮ็ดอยู่จั่งซั้นน่ะ เฮ็ดอยู่จั่งซั้น ติดนิสัยบาด ติดนิสัยในการภาวนาบาด จึงว่าตั้งแต่พุ้นน่ะ ไม่ออก ปีนี้ก็เท่าใดก็เกือบ 40 ปีแล้วเนาะ เกือบ 40 ปี ก็เพราะอดทนฟัง ศึกษา ใคร่ครวญในธรรม ว่ามันทุกข์ มันทุกข์ มันทุกข์ นั่นก็ทุกข์ นี่ก็ทุกข์ มีลูกก็ทุกข์ มีเมียก็ทุกข์ มีเงินก็ทุกข์ บ่มีก็ทุกข์ โอ้ มันทุกข์หลาย เอามาพิจารณา มาใคร่ครวญมา จั่งซี้แหละ ไม่ออก บ่อยากตายมันก็ตาย บ่อยากแก่มันก็แก่ บาดนี้ บ่อยากเป็นนั่นเป็นนี่มันก็เป็น เห็นบ่ คนเฮา โอ้ย ที่บ่ตายง่ายบ่ เอาตายจ่อย เห็นบ่ นี่แหละ เฮาคิดบ่อยๆ ย้ำ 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 คือเฮาฟังธรรมะนี่ ไม่ออก ย้ำ ย้ำ นี่ครูบาอาจารย์ก็มาย้ำ ย้ำ ย้ำให้พวกเฮานี่ ให้เข้าใจ เพราะว่าฟังนี่มันก็คือกันกับ ว่าง่ายๆ เด้นี่ มันก็มีหูก็คือบ่มีหูนี่ เรื่องหูกระทะ อาตมาเคยบอกบ่อยๆ คนเฮานี่ถ้าใจมันบ่รับแล้ว มันบ่สงบแล้ว มันบ่รับได้บอก มันล่วงมันเลย หรือมันบ่เข้าเลย มันบ่ลงใจนั่นเอง มันบ่ไม่ออก มันบ่ลงใจ มันบ่เข้าใจ นอกจากเฮานี่ใจมันลง ใจมันสงบ คือเพิ่นเว้า พื้นฐานคือมี เป็นสมถะ คือความสงบเกิดขึ้น มันจะมองเห็นบาด โอ้ มันแม่น คือว่าอาจารย์เพิ่นบอก แม่นคือพระพุทธเจ้าเพิ่นบอก มันสิดึงเข้ามา โอ้ย บาดนี้แม่ออกเอ้ย โซ่ผูกไว้ก็บ่อยู่เด้อบาด มันสิหมุนของมัน ไผบอกมันสิหมุน คือกันเจียวน็อต น็อตเจียว น็อตเจียว ตัวผู้กับตัวเมีย ถ้ามันลงกันหมุนก็มันหมุนเข้าโลด ธรรมะคือกันบาด ไผเว้าก็อย่า มันสิเข้าใจแล้วก็สิหมุนเข้าไป ใจเฮาก็สิเบิกบาน ใจมีความสุข เยือกเย็น มีความสงบ มันสิหมุนเข้าไป เย็นเข้าไป สินอนก็ได้ บ่นอนก็ได้บาดนี้ คืออาตมาก็ ตัวนี้ก็เป็นมาโดนคือกัน บางทีมันสิบ่นอน มันก็บ่ง่วงทั้งคืน จิตมันตื่น จิตมันเบิกมันบาน มีความสุข ถ้าไปเว้าให้คนฟังก็ โอ้ย คิดหลาย เพิ่นว่า ก็เลยบ่เว้า ก็เลยเว้า โอ้ มื้อนี้มันมานอนบ่หลับ ก็เว้าให้ฟังอยู่นอนบ่หลับ แต่ว่าคันสิว่าเฮานี่ มันเป็นจั่งซี้ซี้ก็บ่อยากเว้านะ เขาว่าเฮานี่ก็ เขาก็บ่เข้าใจกับเฮา ว่าเฮาคิดหลายว่าซั่นน่ะ มันบ่เป็นจั่งซั้นแม่ออก บางคนคิดหลายมันคือคิดแบบวางบ่ได้ ปล่อยบ่ได้ เห็นบ่ล่ะ นอนบ่หลับไปเอายามากิน โรคประสาทเกิด คิดแบบนั้นมันคิดหลายแต่มันทุกข์บาด ต่างกันนี่แม่ออก ปัญญา ทางพระพุทธเจ้าเพิ่นสอนกับปัญญาปุถุชนนี่ ต่างกันเด้ พุทธเจ้าเกิดปัญญาเนี่ย คิด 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 เห็นปล่อย เห็นปล่อย วาง ดูที่ใจ สติอยู่ที่ใจ เห็นที่ใจ ทุกอย่างนี่ เห็นแล้ววาง อย่างพุทธศาสนานี่ ปัญญาโลกี ปัญญาโลกุตระต่างกัน มันเกิด มันต่างกับปัญญาโลกี ปัญญาโลกีนี่ โอ้ย คิดอะ เบิดคืนก็คิดได้ แต่ว่าทุกข์เบิดคืน นอนบ่หลับเบิดคืน ผลสุดท้ายไปเอายามากิน เห็นบ่ล่ะ โรคประสาทเกิด แต่ปัญญาพุทธศาสนาที่พระเจ้าเพิ่นสอนนี่ ให้เกิดปัญญา เห็นปัญญามันเกิดนี่ เกิดแล้วนี่มันสิเห็นแล้วมันสิบ่ได้ยึดได้ถือ ให้เห็นก็สักแต่ว่า มันสิทำใจได้ มีสติอยู่ที่ใจ สบาย นั่งอยู่ผู้เดียวก็ได้บาดนี้ อยู่ไสก็อย่า คนผู้นั้นถือว่าที่ได้มาประพฤติปฏิบัตินั่นถือว่าที่เฮามาเฮ็ดนี่คือว่าเฮาเห็น คือเพิ่นบอก แต่ผู้บ่เห็นก็ โอ้ย มันเป็นบ้า หลายคน มีหลวงตาองค์หนึ่งบาด ไปอยู่นำกัน ไปอยู่พู้น ไปทางแม่ฮ่องสอน เพิ่นเป็นโยม แต่ก่อนเป็นโยม โยมสองคน อุปัฏฐาก อุปัฏฐากกับอาตมานี่นะ แต่ก่อนเพิ่นทันบวชนะ มื้อนั้นอาตมาก็เว้าเรื่องอดข้าว อดน้ำ อดนอน โอ้ ปฏิบัติ บอกให้ลาวฟัง ลาวเป็นโยมนะ บ่นอนทั้งคืน 7 มื้อ 7 คืน บอกเพิ่น ยามคืนบ่นอน เที่ยงคืนนี่อยู่กันฮอดแจ้ง แต่ยามเว็นนอนอยู่ว่าซั่น บอกเพิ่น เที่ยงคืนนี่ 7 มื้อสิบ่นอน มันเลย 7 มื้อไปแล้วเฮ็ดได้ กำลังใจมันมี บอกเพิ่น เอา 15 มื้อว่าล่ะ บอกเพิ่นซี้นะ บ่นอน 15 มื้อทั้งคืน โอ้ มันก็ทรมานเด้ล่ะ แม่ออกเอ้ย อดนอน มันทรมานเด้ คนเคยนอนบ่นอน ว้า ว่าน่ะ อาจารย์ พาผมเฮ็ดแหน่นะ ว่าซั่น ลาวก็อยากเฮ็ดคือกันบัดนี้ ผู้ออกคนนั้น แต่ก่อนนะบ่ทันบวชอะ พาผมเฮ็ดแหน่อาจารย์ ผมเฮ็ดแหน่กลางคืนนี่ ผมก็อยากเฮ็ดคือกัน ลาวว่า ผมอยากปฏิบัติ ลาวว่า ได้บ่ ลาวว่าซั่น ได้ ได้ ลาวว่า ลาวว่าได้ เอาได้ก็เอา 7 มื้อก่อนเนาะ ว่า กลางคืนนี่บ่นอนเด้อ ว่า นั่งหลับให้ได้อยู่ แต่ว่าห้ามหลังนี่แตะพื้น ว่า หลับจั่งใดก็ได้ แต่ว่าห้ามหลังแตะพื้นอย่างเดียว แต่พอมันจั่งใดมันก็ บางทีมันก็สติเฮามันเคยนอนบ่ได้นอน แต่ให้นะหลับได้ นั่งหลับได้ แต่ว่าให้นอน ห้ามนอนอย่างเดียวนะ บอกเพิ่น ได้ ได้จั่งซี้ก็พอได้ เพราะว่ามันทรมานก็ อ้าว เงียบไป แต่ห้ามนอนอย่างเดียวเลยว่า สองคนนั่น ผู้หนึ่งนั่นได้คืนหนึ่ง ผู้หนึ่งนี่ คืนที่สองนี่ โอ้ย แนมไปทางหลังเมียเรียบๆ แม่ออก มันบ่ค่อยง่ายเด้ อดนอนกลางคืนนี่ ไปเลย บ่ถึง 7 มื้อซ้ำ อาตมาอธิษฐานแล้วก็ต้องอยู่ผู้เดียวบาดนี้ 7 คืนนี่ต้องอยู่ผู้เดียววะ เว้าว่าเฮ็ด 7 คืน เฮ็ด 7 คืน ก็อยู่ทนอยู่ผู้เดียว บ่เดินอยู่หั่นแหล้ว ง่วงก็อดเอาอยู่หั่น ฮอด 7 มื้อ บาดนี้ มีมื้อหนึ่งบาดนี้ลาวว่า อาจารย์ ผมอยากปฏิบัติอยู่ถ้ำ ลาวว่า มันมีถ้ำหนึ่งถ้ำครับ ตั้งแต่ก่อนนี่ ตั้งแม่ฮ่องสอนนี่ มันสิมีถ้ำแบบ มันสิมีถ้ำอยู่ถ้ำนะครับ ขึ้นยากเลยแม่ออก ขึ้นยากยาก มันถ้ำสูงอะนะ ผมไปภาวนาเลยนะ ลาวว่า ผมอยากภาวนา ลาวอยู่ในถ้ำ ลาวว่า พระไอ้เฮ็ด 7 มื้อนั้นบ่รอดแล้ว อยากไปภาวนาอยู่ถ้ำ บ่โยมก่อนก็ได้ แต่ลาวบ่ทันบวช ไปอีหลีบ่ เฮ็ดอีหลีบ่ เฮ็ดอีหลี ลาวว่า ก็เลยพาเขาลาวไปบาดนี้ ก็เลยไปภาวนาอยู่ถ้ำ ขึ้นถ้ำ ปีนขึ้นบันไดก็บันไดน้อยๆ ตกลงมาก็สิหักแข้งหักขา เกิดนี่มันสูงกันในถ้ำ ถ้ำในเทิงพุ้น สูงพุ้นนะ บันไดก็น้อยๆ ปีนขึ้นไปบาดนี้ ไปนั่งอยู่ อาตมาก็นั่งอยู่ อาตมานั่งไปนั่งมาสักพักหนึ่งบาดนี้ โอ้ย มันเสียงหยังล่ะ คึกคัก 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 คือต้นไม้บาดนี้ โอ้ ตาย ตาย โอ้ บาดนี้ว่ามันเป็นผีแล้ว อาตมาก็ได้ ว่าสิบ่ลืมตาลงมีออก พวกความว่ามันเป็นหยังอะนะ อยากรู้จักเด้อบาดนี้ มันแล่นอยู่ต้นไม้นะ แล่นขึ้นแล่นลง โยมคนนั้นก็นั่งแป๊บเดียวบ่โดนดอก ลาวนั่ง ทีนี้ก็ไปลุกแล้วบาดไปส่องเบิ่งนะ ว่ามันหว่างหลัวนะ จักหว่างหลัวบ่แม่นออก ตัวบักใหญ่นะ หว่างหลัวมันแล่นขึ้นแล่นลง ก็ว่ามันผีเด้ ก็ไปส่องเบิ่งว่าเถาะ มาก็เลยอยากรู้จักว่า โยมคนนั้นลาวนั่งอยู่ ก็บ่รู้จักว่าลาวสงบเด้บาดนี้ ลาวนั่งอยู่บ่โดนเด้ ลาวสงบ พอมาเบิ่งนี่ ลาวก็บ่ลุกนะ ลาวนั่งสงบอยู่ โดนเติบ โอ้ ลืมตา โอ้ อาจารย์ ผมกำลังสงบแล้ววะ กำลังสงบแล้ววะ คนที่บ่เคยไปวัด ไปวัดแต่บ่เคยนั่งสมาธิภาวนาแบบนี้ บ่เคยไปแบบนั้นนะ ลาวไปอยู่ ลาวไปอยู่ แต่ลาวบ่ค่อยได้ภาวนา แต่เวลาภาวนาอย่างนั้นล่ะ ลาวเห็นความสงบบาด ลาวมาบอกยามมาเช้าบาดนี้ โอ้ กลับบ้านนี่ลาวว่า สิบวชลาวว่า สิถิ่มเบิดทุกอย่างลาวว่า ลาวเว้านะ ถิ่มทุกอย่างบ่เอา คนที่ถือว่ามีพอหน้าพอตา มีบ้านมีสระ มีภรรยา มีลูก มีหยัง บ้านลาวก็หลังใหญ่หลังโต มีที่ไฮ่ที่นาสวยงาม โอ้ย บ่เชื่อลาว ไผก็บ่เชื่อแม่ออก ไผก็บ่เชื่อว่าลาวสิบวชเด้ ว่าลาวกลับไปนี่สิบวชลาวว่า สิว่า สิเข้ามาบวชลาวว่า ไปถึงบ้าน บาดนี้อาตมาก็บ่ได้ลงไปดอก ลาวก็ไปเข้าวัดไปแถบโกนหัวเขาห่มขาว ไผก็ว่าลาวเป็นบ้า มันจึงไม่ออก คนบ่รู้จักก็ว่าเป็นบ้า ลาวเป็นบ้าแล้ว ลาวว่า ลาวหนีไปบวชแล้ว ว่าซั่น จั่งซี้ คนเฮานี่คือว่าน่ะ ถ้าบ่เห็นบ่เข้าใจนี่ ก็ว่าบ้า ว่าเสียสติ คือโยมคนนั้น ลาวก็อยู่จนว่าลาวมรณภาพในผ้าเหลือง ลาวบวชจนตายคือกัน เห็นบ่แม่ออก นี่แหละจั่งว่าคนเฮาบ่แน่นอน แต่คนสิเห็นจั่งซั้นก็ยาก สิเข้าใจก็ยาก นิดเดียวนี่มาเข้าใจนี่ยาก เฮานี่เข้าใจจั่งซั้นมันก็ดีเด้แม่ออก บ่ต้องมีไผบอกบาดนี้ เข้าใจแล้ว ธรรมะนี่ว่ามันดี พระพุทธเจ้าเพิ่นก็บอกแล้วว่ามันมีนรก มีสวรรค์ มีนิพพาน มันก็บอกแล้ว แม่นบ่แม่ออก แม่นบอกแล้ว สอนแล้วว่ามี คุณงามความดีนี่มี ของดีมี มีดีมี ของบ่ดีมี เพิ่นบอกเฮาแล้ว สัตว์โลกเกิดมามันทุกข์ เพิ่นก็คือกันทุกข์แต่ก่อน โอ้ย เพิ่นก็เฮ็ดหาคือกัน พระพุทธเจ้าก็ได้ นี่ เดี๋ยวก็ไปตกนรก แล้วก็ไปเกิดเป็นสัตว์เดรัจฉาน เพิ่นก็คือกันเด้แม่ออก ก่อนสิมาสอนเฮานี่ เพิ่นไปเห็นมาเบิดทุกสิ่งทุกอย่าง รู้จักแล้ว เพิ่นก็เฮ็ดหาคือกันบาดนี้ ผู้ใดดีมันก็ไป เห็นว่าตอนออกบวชนี่ก็ไปศึกษานำผู้นั้นผู้นี้ไป จนมันได้มาตรัสรู้เอง เป็นสัมมาสัมพุทธเจ้า เข้าใจว่าสัตว์โลกตายไปเกิดอยู่ไส เพิ่นรู้จัก เพิ่นเกิดจักภพจักชาติ เกิดตอนใดรู้จัก เพิ่นระลึกได้ พระพุทธเจ้า จึงมาบอกสัตว์โลกที่เกิดขึ้นมาในโลกนี้ว่ามันทุกข์หลาย สัตว์โลกเกิดขึ้นมาทุกข์ ความสุขนี่น้อย มีแต่ความทุกข์ส่วนมาก คือกันกับหนอนนี่แหละ มันก็บ่เห็นความทุกข์ มันก็ว่ามันแซ่บ มันนัว ของแซ่บของมัน มันก็อ้างเทวดาว่า โอ้ย เพิ่นมันสู้นี่บ่ได้ มันอยู่นำเฮา เอาบ่ล่ะแม่ออก ก็เอาก็เฮ็ดเอาเด้อ พุทธเจ้าเพิ่นบอกเฮ็ดเอา ทำเอา สร้างเอา พยายามสู้ มันทุกคน ทุกคนล่ะ มีความโลภ ความโกรธ ความหลง มีทุกคน แต่ว่าผู้ที่เข้าใจธรรมะนี่ นี่แหละสำคัญตัวนั้น เอามาเฮ็ดมาทำ เฮ็ดจั่งใด๋สิเข้าใจ เฮ็ดจั่งใด๋สิเข้าถึง เห็นทุกข์ เห็นโทษ เห็นภัย ในวัฏสงสารน้อยใหญ่ แนวเกิดขึ้นมา บางชาติเฮาก็มีความสุข เห็นบ่ล่ะ บางชาติก็ทุกข์ เห็นบ่ บางชาติก็ฆ่าตัวตาย เห็นบ่ล่ะ เป็นหยังบางคนนี่รวย รวยก็รวย มีก็มี มันเป็นหยังจึงทุกข์ เห็นบ่ล่ะ ยิงตัวตาย ฆ่าตัวตาย มันเป็นหยังแม่ออก ได้คิดบ่ ทั้งๆ ที่บ้านก็มีเด้ เงินทองก็มากมาย ได้ยินข่าวอยู่บ่ นี่แหละเพิ่นว่าสุขนี่มันสุขบ่ยั่งยืน สุขบ่แน่นอน มีทุกข์มีโทษ จะว่าให้เกิดสติเกิดปัญญา ที่คือมันเว้านี่ ถ้ามันเกิดปัญญาแล้วมันมองเห็นนี่ มันก็จั่งสิเห็นทุกข์ จั่งบ่อยากมาเกิดบาด ภพน้อยภพใหญ่ก็จั่งสิห่างออก ห่างออก ห่างออก เบิดทุกข์ บ่ต้องมาเกิด บ่ต้องมาเกิด มาแก่ มาเจ็บ มาตาย ฮ้องไห้นำไผ เสียอกเสียใจ เป็นจั่งซั้นเด้บาด เห็นโทษมันแล้ว ได้ว่าเฮ็ดเอาทำเอาเด้อ แม่ออกเด้อ มื้อนี้อาตมาเว้าบ่หลายดอก ให้ข้อคิดนิดๆ หน่อยๆ สติเตือนใจเฮา สติเกิดปัญญา ให้มีแต่ความสุขความเจริญทุกท่านทุกคนเทอญ สาธุ อ้าว คุกเข่าขึ้น เตรียมตัวกราบ